อดีตเจ้าอาวาสวัดบ้านดง ตำบลบ้านแม อำเภอสันป่าตอง จังหวัดเจียงใหม่ ในโอกาสนี้นั้น ในเคารพเบื้องต้น เกล้าขอกราบนมัสการ น้อมถวายความเคารพ ซึ่งพระรัตนตรัย อันมีพระพุทธ พระธรรม และพระสงฆ์ เป็นต้นเป็นประธานด้วยความเคารพ นบน้อมกราบยังองค์พระพุทธปฏิมากรประธาน พระพุทธรูปเจ้าอันได้ประดิษฐาน ถาปนาตั้งไว้ในวิหารหลวง กุฏิสงฆ์ อันได้ประดิษฐานในข่วงแก้วตังสามแห่งวัดบ้านดง ตำบลบ้านแมนั้นด้วยความเคารพ น้อมกราบยังสรีระสังขารธรรมของหลวงป้อท่านพระครูพิพัฒนกิจโกศล อดีตที่ปรึกษาเจ้าคณะตำบลบ้านแมเขต 1 อดีตเจ้าอาวาสวัดบ้านดงผู้ได้ถึงแก่มรณภาพด้วยความเคารพ น้อมถวายความเคารพยังพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ตี้ได้โปรดเมตตารับฎีกาอาราธนา เป๋นพระสงฆ์ในพิธีบำเพ็ญกุศล ทักษิณานุประทานน้อมอุทิศถวาย ในโอกาสสัตตมวาร แด่หลวงพ่อท่านพระครูพิพัฒนกิจโกศล ซึ่งในวันนี้คณะสงฆ์ในเขตอำเภอสันป่าตอง โดยการนำของพระเดชพระคุณหลวงปู่ท่านพระครู ท่านเจ้าคุณพระมงคลวชิรานันท์ ที่ปรึกษาเจ้าคณะภาค 7 อันเป็นพระมหาเถระ ผู้มีพรรษายุก๋านสูงสุดในมณฑลพิธีแห่งนี้ อันเป๋นพระราชาคณะตี้คณะศิษยานุศิษย์ได้หื้อความเคารพนอบนบบูชา ได้เมตต๋าเป๋นประธานในสังฆมณฑลตี้จะได้ประกอบพิธีก๋าน ตลอดจ๋นเถิงหลวงพ่อท่านพระครูสุทธิญาณรังสี ที่ปรึกษาเจ้าคณะจังหวัดเจียงใหม่ วัดรังสีสุทารามเหล่าป่าฝาง ก็เป๋นพระมหาเถระแหมรูปนึ่ง ตลอดจ๋นเถิงในวันนี้พระมหาเถระเจ้าคณะผู้ปกครองสงฆ์ อันมีหลวงพ่อท่านพระครูสถิตธรรมาภินันท์ รักษาก๋านเจ้าคณะอำเภอสันป่าตอง วัดอินทวิชัยแม่คอง ตลอดจ๋นเถิงพระมหาเถระเจ้าคณะผู้ปกครองสงฆ์ในวันนี้นั้น เป๋นคณะสงฆ์ในอำเภอสันป่าตองทั้งสิ้น ในเขตตำบลแม่ก๊า ตำบลน้ำบ่อหลวง ตำบลมะขุนหวานเขต 1 ยุหว่าเขต 1 เขต 2 บ้านแมเขต 1 เขต 2 และตำบลใก้เคียง ตี้ได้ฮับฎีก๋ากราบอาราธนาทั้ง 29 รูป จะได้โปรดเมตต๋าสวดพระพุทธมนต์ธรรมนิยามสูตร เป๋นธรรมเนียมปฏิบัติ เมื่อครั้งตี้หลวงพ่อท่านพระครูพิพัฒนกิจโกศลนั้น ได้เถิงแก่มรณภาพ เมื่อวันจันทร์ตี้ 15 มิถุนายน 2569 ตี้ผ่านมานั้น ตางคณะสงฆ์ตำบลบ้านแมเขต 1 เขต 2 ตลอดจ๋นเถิงคณะสงฆ์อำเภอสันป่าตอง ก็ได้จัดพิธีก๋านบำเพ็ญกุศล ได้ฮับพระมหากรุณาธิคุณจากพระบาทสมเด็จพระเจ้าอยู่หัว ได้ทรงพระกรุณาโปรดพระราชทานน้ำหลวงสรงศพ ได้ฮับพระราชทานเครื่องประกอบเกียรติยศ ซึ่งหลวงพ่อท่านพระครูพิพัฒนกิจโกศลนั้น เป๋นพระครูสัญญาบัตรเจ้าคณะตำบลชั้นโท ในราชทินนามตี้พระครูพิพัฒนกิจโกศล จึงได้ฮับพระราชทานเครื่องประกอบเกียรติยศศพ หีบเชิงชาย ต๋ามสมณสารูป ต๋ามสมณศักดิ์ของพระคุณเจ้า ซึ่งพระครูสัญญาบัตรนั้นตั้งแต่เจ้าอาวาสวัดราษฎร์ชั้นโทขึ้นไป ก็จะได้ฮับพระราชทาน เครื่องประกอบเกียรติยศก็คือน้ำหลวงสรงศพ และหีบเชิงชาย ประกอบเกียรติยศเมื่อได้ถึงแก่ก๋านมรณภาพ ดังตี้ได้ตั้งประจักษ์อยู่เบื้องหน้าของท่านสาธุชนทุกคนทุกท่านแล้ว ได้ทำก๋านบำเพ็ญกุศล ต๋ามโอกาสต๋ามเวลาจ๋นครบวาระ ซึ่งในวันนี้เป๋นก๋านประกอบพิธีบำเพ็ญกุศลทักษิณานุประทาน สัตตมวารครบ 7 วัน จะได้ทำก๋านพักก๋านบำเพ็ญกุศลไปชั่วระยะเวลานึ่ง ซึ่งในวันนี้ได้กราบอาราธนาพระมหาเถรานุเถระเจ้าคณะพระสังฆาธิการทั้งสิ้น จ๋ำนวน 29 รูป ภาคกลางคืนทุกวันนั้นได้นิมนต์พระเจ้าพระสงฆ์ องค์แสดงพระธรรมเตสนา คณะสวดพระอภิธรรม ได้เมตต๋า เตสนาธรรม สวดพระอภิธรรมอุทิศถวาย เป๋นประจ๋ำในทุกค่ำคืนผ่านพ้นมา บัดนี้ก็ได้ถึงสมัยกาลเวลา จะได้ทำก๋านประกอบพิธีบำเพ็ญกุศล ทักษิณานุประทานน้อมอุทิศถวาย เป๋นธรรมเนียมปฏิบัติ เมื่อครบ 7 วันก็จะได้ทำบุญสัตตมวาร 50 วันก็จะได้ทำบุญปัญญาสมวารต๋ามโอกาสต๋ามเวลา และจะได้ประกอบพิธีบำเพ็ญกุศลสัตตมวารครบ 100 วันต๋ามวาระ จะได้กิ๋นได้ตานอุทิศน้อมถวาย แด่หลวงป้อท่านพระครูพิพัฒนกิจโกศล จ๋นกว่าจะได้ประกอบพิธีพระราชทานเพลิงศพ ส่งสักการตานคาบ อันเป๋นธรรมเนียมปฏิบัติของคนเมืองล้านนาเฮา คณะศิษยานุศิษย์ได้น้อมบูชาคุณแด่หลวงพ่อ เป๋นอาจาริยบูชาโดยตลอดแล้ว ซึ่งบัดนี้ถึงเวลาสมัยกาลจะได้ประกอบพิธี พระเดชพระคุณหลวงปู่ พระมงคลวชิรานันท์ ที่ปรึกษาเจ้าคณะภาค 7 พร้อมกับด้วยพระมหาเถระทั้งนั้น ตี้ได้รับฎีก๋ากราบอาราธนาโปรดเมตต๋า ในก๋านประกอบพิธีในวันนี้ได้ขึ้นนั่งเทียบตี้เก้าอี้รับรอง และอาสนะสงฆ์ด้านบนวิหาร เป๋นปริมณฑลงดงามเป๋นตี้เรียบร้อย เจ้าหน้าตี้จะได้จุดเทียนชนวนตั้งมั่นไว้ บัดนี้จะได้เป๋นก๋านจุดธูปเทียนเครื่องนมัสการ น้อมปู๋จาซึ่งพระรัตนตรัยตี้โต๊ะหมู่บูชาด้านหน้า ขอเรียนเชิญ ท่านวาสนา บุญธรรมช่วย ท่านนายอำเภอสันป่าตอง ได้เป๋นประธานในพิธี ได้จุดธูปเทียนเครื่องนมัสการบูชาพระรัตนตรัย ณ กาลบัดนี้ครับ บัดนี้ท่านนายอำเภอสันป่าตอง ท่านวาสนา บุญธรรมช่วย อันเป๋นข้าราชการชั้นผู้ใหญ่ ท่านประธานในพิธี จะได้น้อมจุดธูปเทียนเครื่องนมัสการปู๋จาพระรัตนตรัย สาธุชนทุกคนทุกท่านได้น้อมประนมมือขึ้น รำลึกนึกถึงคุณแห่งพระรัตนตรัยแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม และพระสงฆ์เป๋นต้นเป๋นประธาน ซึ่งบัดนี้ท่านนายอำเภอสันป่าตองจะได้น้อมจุดธูปเทียนเครื่องบูชาพระรัตนตรัยเป๋นตี้เรียบร้อย ท่านนายอำเภอได้กลับสู่ที่รับรองเป๋นตี้เรียบร้อย จากนี้นั้นจะได้เป๋นก๋านจุดเทียนเครื่องทองน้อย และจะได้จุดเทียนเล่มหลวงตี้เบื้องหน้าหีบ อันได้บรรจุสรีระสังขารธรรมของหลวงพ่อท่านพระครูพิพัฒนกิจโกศล ในลำดับนี้นั้น ขอเรียนเชิญท่านนายกรัตนาภรณ์ กัญญาราช ท่านนายกเทศมนตรีเทศบาลตำบลบ้านแม ได้น้อมจุดธูปเทียนเครื่องทองน้อย และเตียนเล่มหลวงตี้เบื้องหน้า เครื่องประกอบเกียรติยศ อันได้ตั้งเทียบไว้ในวิหาร อันเป๋นหีบเชิงชายตั้งประกอบเกียรติยศศพ ขออัญเจิญเอายังทิพยวิญญาณของหลวงป้อท่านพระครูพิพัฒนกิจโกศล หากแม้นว่าหลวงป้อนั้นได้สถิตเสถียรในทิพยวิมานบนสวรรค์จั๊นฟ้า ทิพยวิมานในสวรรค์จั๊นใดจั๊นนึ่งก็ดีนั้น ขออาราธนายังทิพยวิญญาณของหลวงป้อ จงได้มาปัตตาอนุโมทนาในก๋องบุญก๋องกุศล ตี้เจ้าสมณะศรัทธาและมูลศรัทธาคณะศิษยานุศิษย์ จะได้ประกอบกระทำบำเพ็ญ อันเป๋นทักษิณานุประทานกิจ ณ กาลบัดนี้นะครับ จากนี้สาธุชนทุกคนทุกท่าน ได้ตั้งใจ๋กล่าวกำปู๋จาพระรัตนตรัย สมาทานรับยังเบญจศีลโดยพร้อมเพรียงกั๋นสืบไป สาธุชนกราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หนานหื้อป้อหนาน นะมามิ พุทธัง คุณัสสะ กะระตัง นะมามิ นิราชะเตสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง อัจจะ อัญจัง กามายะถา ปะเลยะถา มุลาเหยะถา สะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆาเตสุ ติรัตะเนสุ ปัจจุปันเนวะ อะวิวายะติวะระโหวะ กาเยนะวะ วะมะนะสะวะ ปะมะทังวะ กะระวังวะ กะสิมาทิสา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาธิรัตะนัตตะยัง อะนุปาทายะ อัจจะยัง อัจจะยันโต ปะฏิคันหันตุ ขะมัน ตุ สัพพัง โทสัง อาญา สะมานะ ปุณเณวัง กะริสสะมะ สัญจิจะ โทสัง อะสัญจิจะ ปัง โทสัง ขะมันตุ โน จากนี้จะได้สมาทานเอายังเบญจศีลตังห้าข้อเอามาประพฤติปฏิบัติโดยพร้อมเพรียงกั๋นสืบไป มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระ ระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ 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 ในคำรบเบื้องต้น ท่านประธานในพิธี ท่านวาสนา บุญธรรมช่วย ท่านนายอำเภอสันป่าตอง ได้จุดธูปเตียนเครื่องนมัสการ น้อมปู๋จาพระรัตนตรัยเป๋นปฐม ท่านสาธุชนทุกคนทุกท่าน ได้น้อมกล่าวกำปู๋จาพระรัตนตรัย สมาทานศีล จากพระเดชพระคุณหลวงปู่ ท่านเจ้าคุณพระมงคลวชิรานันท์ ที่ปรึกษาเจ้าคณะภาค 7 วัดน้ำบ่อหลวงวนาราม เอามาประพฤติปฏิบัติในเบื้องต้นนั้นเป๋นตี้เรียบร้อย ก๋านตี้หลวงป้อท่านพระครูพิพัฒนกิจโกศล อดีตเจ้าอาวาสวัดบ้านดง ตำบลบ้านแม ได้ถึงแก่มรณภาพไปนั้น เมื่อวันตี้ 15 มิถุนายนตี้ผ่านมา จึงทำหื้อวัดบ้านดง ตำบลบ้านแมนั้น ตำแหน่งเจ้าอาวาสนั้นได้ว่างลง เพื่อก๋านบริหารกิจก๋านคณะสงฆ์ในวัดบ้านดง ตำบลบ้านแมนั้น ให้เป๋นไปต๋ามกฎแห่งมหาเถรสมาคมนั้น เมื่อมีเจ้าอาวาสได้ถึงแก่มรณภาพ หรือว่าว่างลงแล้วนั้น จึงจะต้องมีก๋านแต่งตั้งรักษาก๋านเจ้าอาวาสวัดบ้านดงรูปใหม่ เพื่อหื้อก๋านบริหารกิจก๋านนั้นได้เป๋นไปด้วยความเรียบร้อยดีงาม และในลำดับนี้นั้นจะเป๋นก๋านอ่านตราตั้งรักษาก๋านเจ้าอาวาสวัดบ้านดง ตำบลบ้านแม อำเภอสันป่าตอง จังหวัดเชียงใหม่ เกล้าขอกราบอาราธนา พระอธิการธัญเทพ โสภณปัญโญ เลขานุการรักษาก๋านเจ้าคณะอำเภอสันป่าตอง เจ้าอาวาสวัดโสมหาร ได้เมตตาอ่านตราตั้งรักษาก๋านเจ้าอาวาสวัดบ้านดงในลำดับนี้ครับ คำสั่งเจ้าคณะตำบลบ้านแม เขต 1 ที่ จต 175.07/2569 เรื่องแต่งตั้งผู้รักษาก๋านแทนเจ้าอาวาสวัดบ้านดง อาศัยอำนาจต๋ามความในข้อ 4 แห่งกฎมหาเถรสมาคม ฉบับตี้ 19 วงเล็บเปิด พุทธศักราช 2536 วงเล็บปิด ว่าด้วยก๋านแต่งตั้งผู้รักษาก๋านแทนเจ้าอาวาส ออกต๋ามความในพระราชบัญญัติคณะสงฆ์ พุทธศักราช 2505 แก้ไขเพิ่มเติม โดยพระราชบัญญัติคณะสงฆ์ฉบับตี้ 2 พุทธศักราช 2535 จึงแต่งตั้งให้พระประสงค์ ฉายา จันทปัญโญ นามสกุล อินทคำ อายุ 46 พรรษา 25 วิทยฐานะ นักธรรมชั้นเอก ปริญญาตรี วัดบ้านดง ตำบลบ้านแม เขต 1 อำเภอสันป่าตอง จังหวัดเชียงใหม่ เป๋นผู้รักษาก๋านแทนเจ้าอาวาสวัดบ้านดง ตำบลบ้านแม เขต 1 อำเภอสันป่าตอง จังหวัดเชียงใหม่ ตั้งแต่บัดนี้เป๋นต้นไป สั่ง ณ วันตี้ 21 เดือนมิถุนายน พุทธศักราช 2569 พระครูโอภาสวรกิจ พระครูโอภาสวรกิจ เจ้าคณะตำบลบ้านแม เขต 1 Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu, padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. เป๋นมังคละมงคลกับรักษาก๋านเจ้าอาวาสวัดบ้านดง ตำบลบ้านแม จะได้สืบวัดแตนวา ต่อจากหลวงพ่อท่านพระครูพิพัฒนกิจโกศล ผู้ได้ถึงแก่มรณภาพไปแล้ว จากนี้คณะสงฆ์ทั้งปวง จะได้เมตตาสวดพระพุทธมนต์ธรรมนิยามสูตร เป๋นธรรมเนียมปฏิบัติในก๋านบำเพ็ญกุศลสัตตมวารสืบไปครับ Vipattipaṭibāhāya sabbasampattisiddhiyā, sabbadukkhavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā, sabbabhayavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā, sabbarogavināsāya parittaṃ brūtha maṅgalaṃ. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. เถรา จะตุสสะทิสา เอวัง สะระ จะ มัจจุ จะ อะภิวาทันติ ปาณิโน สันติ เย พราหมะเณ เวสเสสุ เต จันดาละ ปุตุเสนะ กิญจิ ปะริวัชเชนติ สัพพะเทวา ภิวัชชันติ ยักขัง ขะทัง ขานัง กุลิมาละขานัง นะปัตติยานะ จะ ภิมัททะยุง เตนะ สังฆา เจตุง ปะเณทะวา ตัสมา หิ วันทิโต โก โส สัมปัสสัง อะตะมัตตะโน พุทเธ ธัมเม จะ สังฆเภ จะ ธีโร สัทธัง นิเวสะเยโย ธัมมะจารี กาเยนะ วาจายะ อุทะเท ตะสา อิเม วะ นัง ปะสังสันติ เต จะ สักเข ปะโมทะติ ยัสสะ สัทธา ตะถาคะเตนะ จะ ราสุปะติฏฐิตา สีลัญจะ ยัสสะ กัลยาณัง อะริยะกันตัง ปะสังสิตัง สังเฆ ปะสาโท ยัสสะ ติ อุจุปุตตัญจะ ทัสสะนัง อะระหิโต ทิตัง อาหุ อะโมฆะ ตัสสะ จีวิตัง ตัสมา สัทธัญจะ สีลัญจะ ปะสาทัง ธัมมะทัสสะนัง อะนุโยเชทะ เมธาวี สะรัง พุทธานะ สาสะนันติ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เชตะวะเน อะนาถะปิณฑิกัสสะ อาราเม ตัตถะ โข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขู ภะคะวะโต ปัจจัสโสสุง ภะคะวา เอตะทะโวจะ อุปาทา วา ภิกขะเว ตะถาคะตานัง อะนุปาทาวา ตะถาคะตานัง ทิตาวาสา ธาตุ ธัมมัตถิ ตะถา ธัมมะนิยามะตา สัพเพ สังขารา อะนิจจาติ ตัง ตะถาคะโต อะภิสัมพุชฌะติ อะภิสะเมติ อะภิสัมพุชฌิตวา อะภิสะเมตวา อาจิกขะติ เทเสติ ปัญญะเปหิ ปัตถะเปติ วิวะระติ วิภัชชะติ อุตตานีกะโรติ สัพเพ สังขารา อะนิจจาติ มาแตง นะครับ พ่อสุข แม่วรพร คำฟู นะครับ เรื่อง อริยา ปันธรรมนะครับ ร่วมทำบุญในครั้งนี้นะครับ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพะโรคาวินิมุตโต สัพพะสันตาปะวัชชิโต สัพพะเวรา มะติกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง มาอีกเจ้าหนึ่งนะครับ สำหรับโรงทานในวันนี้ ทีมงานของคุณโยมสายทอง สุขสงวนนะครับ ของครอบครัวนะครับ เอาตั้งจิตอธิษฐานฮับปอน ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพะโรคาวินิมุตโต สัพพะสันตาปะวัชชิโต สัพพะเวรา มะติกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อ๋อ นี่โรงทานหวยนะครับ อันนี้ นะครับ อันนี้ก็มีมาอีกชุดหนึ่ง ชุดเนาะ ร่วมทำบุญในครั้งนี้ก็คือรัตนาเท้าใจนะครับ และพร้อมด้วยกลุ่มสตรีแม่บ้าน บ้านท่าโป่งนะครับ ตั้งจิตอธิษฐานรับพรเด้อ สัพพะโรคาวินิมุตโต สัพพะสันตาปะวัชชิโต สัพพะเวรา มะติกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ก็จะหันหน้าพระเจ้าก่อน พอสั้นลง สั้นลง อันตี้สั้นลงก็น้อย บางคนก็บอกเอาน้ำยา ตี้เปิ้นเอาน้ำยามา เอาก็บ่ได้ขึ้นใส่หายันหาเนาะ แต่เปิ้นมีน้ำยาก็จะขึ้นใส่หาก็ยาวน้อยนี่ โอเค เอา อีกชุดหนึ่ง อีกเจ้าหนึ่ง มาก่อนเซ็นเลย มาก่อนเซ็น ทีมงานวัดท่าโป่งมาได้เอาจานปิดซะก่อน ตานัง เจตะกะเลเส ขิปันติโต เยสังสัง ติยัง เกโสสัมมาจิตตัง สุภาวิตัง อัตตานะปะติเนสะเก อนุปาทายะ จิระตา ขีณาสวา จุติมันโต เตโลเก ปะรินิ ท่านต่อไปนะครับ มีอีกทีมหนึ่งเนาะ จากครอบครัวของวิรานะครับ นางสาววิราวัน ดาวเรืองสุขโสภานะครับ เจ้าจึงอธิษฐานนะครับ ยะถา วาริวะหาปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพะโรคะวิมุตโต สัพพะสังกัปโป วิมุตโต สัพพะโรคานาธิปัจจา วิมุตโต จตุวัง ภวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เทวะโต กะโต มะนะสุภา ยาสา สัมภะวันติ เอวะเม ตัสสะเมวะ ราสะโต อักขันธัสสะ สะมุทะโย โหติ อะวิชชายะ ทะเววะ อะเสสะวิราคะนิโรธา สังขาระนิโรโธ สังขาระนิโรธา วิญญาณนิโรโธ วิญญาณนิโรธา นามรูปนิโรโธ นามรูปนิโรธา สลายตนะนิโรโธ สลายตนะนิโรธา ผัสสะนิโรโธ ผัสสะนิโรธา เวทนานิโรโธ เวทนานิโรธา ตัณหานิโรโธ ตัณหานิโรธา อุปาทานะนิโรโธ อุปาทานะนิโรธา ภวนิโรโธ ภวนิโรธา ชาตินิโรโธ ชาตินิโรธา ชรามรณัง โสกะปะริเทวะทุกขโทมนัสสุปายาสา นิรุชฌันติ เอวะเม ตัสสะ เกวะลัสสะ ทุกขขันธัสสะ นิโรโธ โหติ ยะถา ภะเว ปาตุภะวันติ ธัมมา อาตาปิโน ชายะโต พราหมะนัสสะ ปะทัสสะ กัณฑาวะปะยันติ สัพพา ยะโต ปะชานาติ สะเหตุธัมมา ยะถา ภะเว ปาตุภะวันติ ธัมมา อาตาปิโน ชายะโต พราหมะนัสสะ ปะทัสสะ กัณฑาวะปะยันติ สัพพายะโต ขะยังปัจจะยานัง อะเวทิ ยะถา ภะเว ปาตุภะวันติ ธัมมา อาตาปิโน ชายะโต พราหมะนัสสะ วิทูปะยา ติตัง นัง วา คะเมยยะ นะ ปะฏิกังเข อะนาคะตัง ยะทะตีตัง ปะหีนัง ตัง อัพภันตัญจะ อะนาคะตัง ปัจจุปปันนัญจะ โย ธัมมัง ตัง ตะถาคะ วิปัสสะติ อะสังหิรัง อะสังกุปปัง ตัง วิทธา ปะนุโรธะเย อัจเฉวะ กิจจะมาตัพพัง โพชฌังยา มะระณัง สุเวนะ หิโน สังคะรันเตนะ มะหาเสเนนะ มัจจุนา เอวัง วิหาริมาตาปิ อะโหรัตตะมะตัฏฐิตัง ตัง วิภัชเชกะรัตโตติ สันโต อายิกขะเต มุนีติ ปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญา ยะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ บาหุง สะหัสสะมะภินิมมิตะสัมพุทันตัง กรีเมขะลัง อุทิตะโฆระสะเสนะมารัง ทานาทิธัมมะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ มาราติเรกะมะภิโยจิตะสัพพะราติ โฆรัมปะนาละวะกะมาคะมะนา ทะยักขัง ขันติสุทันตะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ นาราธิเรกะจวะลัง อะติอัฏฐะภูตัง ทาวักขิจักขะมะสะเนวะ สุทารุณันตัง เมตตัมภุเสกะวิ vidhinā jitavā munindo, tantejasā bhavatu te jayamaṅgalāni. Ukkhittakhaggamatihatthasudāruṇantaṃ, dhāvantiyojanapathaṅgulimālavantaṃ, iddhībhisaṅkhatamano jitavā munindo, tantejasā bhavatu te jayamaṅgalāni. Katvāna kaṭṭhamudaraṃ iva gabbhinīyā, ciñcāya duṭṭhavacanaṃ janakāyamajjhe, santena somavidhinā jitavā munindo, tantejasā bhavatu te jayamaṅgalāni. Saccaṃ vihāya matisaccakavādaketuṃ, vādābhiropitamanaṃ atiandhabhūtaṃ, paññāpadīpajalito jitavā munindo, tantejasā bhavatu te jayamaṅgalāni. Nandopanandabhujagaṃ vibudhaṃ mahiddhiṃ, puttena therabhujagena damāpayanto, iddhūpadesavidhinā jitavā munindo, tantejasā bhavatu te jayamaṅgalāni. Duggāhadiṭṭhibhujagena sudaṭṭhahatthaṃ, brahmaṃ visuddhijutimiddhibakābhidhānaṃ, ñāṇāgadena vidhinā jitavā munindo, tantejasā bhavatu te jayamaṅgalāni. Etāpi buddhajayamaṅgalaaṭṭhagāthā, yo vācano dinadine sarate matandī, hitvānanekavividhāni cupaddavāni, mokkhaṃ sukhaṃ adhigameyya naro sapañño. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ, pūretvā pāramī sabbā patto sambodhimuttamaṃ. Etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ Padakkhiṇāni katvāna labhantatthe padakkhiṇe. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. สาธุ บัดนี้พระมหาเถรานุเถระเจ้าคณะพระสังฆาธิการ ในวันนี้นั้น โดยมีหลวงพ่อพระครูสถิตธรรมาภินันท์ รักษาการเจ้าคณะอำเภอสันป่าตอง เป๋นต้นเสียงได้นำคณะสงฆ์ ตี้ได้กราบอาราธนาโปรดเมตต๋าในก๋านสวดพระพุทธมนต์ รับทักษิณานุประทานในก๋านบำเพ็ญกุศล สัตตมวารน้อมอุทิศถวายแด่หลวงพ่อท่านพระครูพิพัฒนกิจโกศล ได้เมตต๋าสวดพระพุทธมนต์ธรรมนิยามสูตรได้จบลง จากนี้ต๋ามธรรมเนียมคนเมืองล้านนาเจียงใหม่ สันป่าตองบ้านแม่ ก่อนตี้จะได้น้อมถวายตาน จะได้สุมาครัวตานโอกาสเวนตาน เป๋นปอสมควรแก่เวลา อันเป๋นธรรมเนียมปฏิบัติต๋ามโบราณล้านนาสืบไป อิตังโน สัมปาวะโท ปุจุปการณวิเศษ สะตะนาวรตักขิณยา กายะตวเล วจีตวเล มโนตวเล สัญจิจาปะมะเตนะวา อสัญจิจาปะมะเตนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโตสัง ปัจจุปันนะโตสัง อนาคตะโตสัง สัพพังโตสัง ขมันตุโน สุรนันตุ เตวา จะ พรหมา ยะมะโลกัปปะลา ราชา ธรณี จักขุตา สิริมา ปิธานา อาวาสา ปุพพกา มาตา ปิตา เตวา จะ เสเท ตัสมา ตุมเหหิ อนุโมทมานา โหนโต เตวะสังฆา โย ดูราเตปะกะณนา เจ้าตังหลายมวลหมู่ อันสถิตอยู่กู้วิมาน สุรนันตุ จุ่งจักฟัง ยังเสียงสารข้าจักเป่าประวัติกล่าวของตังเตวดาเจ้าต๋นฮักษา ยังขันธสันดานแห่งเจ้ามหาสมณะศรัทธาและมหามูลศรัทธาผู้ข้าตังหลาย เตวดาเจ้าต๋นฮักษายังมหานครา นครปิง นพบุรี สลีนครปิง เจียงใหม่ ตังก๋ำแปงเวียงจันทน์ในและจันทน์นอก ตักขิณะหนไตเวียง ฮักษายังเมืองสันป่าตองเวียงแม่ ตลอดจ๋นเถิงเตวดาเจ้าต๋นฮักษาวัดวา พระพุทธศาสนา วัดบ้านดง ตำบลบ้านแม่ ฐานันตรวิเศษตัตตินีนั้น เป๋นเก๊าเป๋นประธาน เถิงยังพรหมเตวดาจืนเจียงคาน ใสสะอาดประภัตตารุกขจาติ ใสสาลีตุหกะมณีเมขลา ขออัญเจิญยังเตวดาติ๊บเตพ จุ่งได้น้อมนิ้วเนตรโมทนาเถิงยังพญาอินตาผู้บานต๋นองคารฟ้าเฟือง ตังต้าวเจืองคุณพรหมจตุโลกโกม สี่องคารต๋นใจ๋หาญหาญฮาว ติ๊บเตพต้าวปายมนหนอากาศ ปายไตรลาภธรณีสลี คุตะอำมาตย์ตังนาคน้ำปรมัยไอสวรรย์ ขออัญเจิญยังต้านตังหลายตังปวง จุ่งได้มาปะตาอนุโมทนาตาน จุ่งได้มาเป๋นสักขีพยานแห่งก๋านกระทำบุญตาน ในตี้ข้ากาละวันนี้ว่าสันนั้นแต๊ดีหลี โย สันนิสินโน วะระโพธิมูเล มาลัง สาเสนัง มหันติง วิจโย สัมโพธิมากัจจิง วะอนันตัญญาณโน โย โลกุตตะโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ โอกาสะ สิริวิสุทธะมกุฏะวโรโสตอุดมบรมมาติรัตถไลย รัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน อันว่าแก้วรัตนาตังสามดวงนี้นาเลยงามบริสุทธิ์ใส ผู้ข้าตังหลาย จักขอไหว้ยังพระจิรัตถไลยรัตนะผ่านแผ้ว โดยสัจจะเคารพแด่เต๊อะ สาธุ โอกาสะดีแล อาจจะในวันนี้ก็หากว่าเป๋นวันดีติธีอันวิเศษ เหตุว่าเป๋นเดือน 10 ปฐมหนเหนือ ออกได้ 7 ค่ำ เม็งได้วันอาทิตย์ตี้ 21 มิถุนายน พุทธศักราช แห่งองค์พระสรีสัพพัญญูพระพุทธเจ้า ก็หากว่ารุ่งเรืองไลมาได้ 2569 ปี๋ เป๋นวันดีอันวิเศษ เหตุนั้นหมายมี เจ้าสมณะศรัทธาและมูลศรัทธา ตังคณะคณาตังสองเบื้องเปื้องฝ่าย คณะคณาหนปายในและปายนอก บังเกิดได้ปายในหมายมี ต้านพระครูโอภาสวรกิจ เจ้าคณะตำบลบ้านแม่ เขต 1 วัดกิ่วแลน้อย เป๋นเก๊าเป๋นประธาน พร้อมกับโดยพระอาจารย์พระสงฆ์จันทปัญโญ ฮักษาก๋านเจ้าอารามมาธิปติ แห่งวัดบ้านดง ฐานันตรวิเศษตัตตินี พร้อมกับโดยพระภิกขุสงฆ์องค์สามเณรเจ้า จุ๊ตนจุ๊วละองค์องค์ หนแห่งห้องปายนอก อันหมายมีเจ้ามูลศรัทธา โดยก๋านนำของต้านวาสนาบุญธรรมช่วย ต้านนายอำเภอสันป่าตอง ป้อกำนันพิเชษฐ์ ชัยวรรณ กำนันตำบลบ้านแม่ ป้อหลวงสราวุธ มูลดง ต้านผู้ใหญ่บ้านบ้านดง ฐานันตรตัตตินี ตลอดจ๋นเถิงศรัทธาผู้ตี้ได้หื้อก๋านอุปถาก สันนิบาตต้านเข้า หนุ่มเฒ่าและญิงจาย อันเป๋นศรัทธา ตี๋นจองห้องวัดแห่งวัดบ้านดง ตำบลบ้านแม่ ฐานันตรวิเศษ ตัดตี้นี้เป๋นเก๊าเป๋นประธาน ก็ได้มาเล็งหันยังสังขารธรรมแห่งหลวงป้อต้านพระครูพิพัฒนกิจโกศล ครูบาหมื่น อดีตเจ้าคณะ อดีตตี้ปรึกษาเจ้าคณะตำบลบ้านแม่ ผู้ตี้ได้เถิงแก่มรณภาพ ดับจิตจากเมืองคน ว่าอนิจจาวัตสังขารา สังขารธรรมนี้นา เป๋นของบ่มั่นบ่เตี้ยง จักฮู้ความเหี่ยงไปมา ฮู้ชราเฒ่าแก่บ่เว้นแว่ ใผไหนคนใดจักหลบหนีไปตางใดมันก็บ่ป๊น ตังเจ้าใหญ่ขุนพลและราษฎรก็บ่ป๊นจากเมืองมรณา สูพระพุทธาได้เตสน์หื้อได้ฮู้แจ้งเหตุในชราสงสารว่า มีโจ๋รใจ๋หาญมาเลยไล่ฆ่า หากบ่ได้พญามัจจุราชกล้าแห่งความต๋าย จ๊างปางป้ายมาเลยไล่ย่ำ หากบ่ได้ความเฒ่าค่ำชรา เปียกโกเปียกกามาเลยไล่ก็หากบ่ได้ พยาธิเกิดกับต๋น หาตี้สบายปิ๊นเปิง หาตี้อาศัยเซิ่งสัพพะก๋าน นั้นบ่ได้ หากมีแต่เวียงพระนิพพาน เวียงแก้ว กั๋นว่าใผคนใดบ่ได้ไปฮอดแล้ว ก็จักปิ๊กมาเกิด มากำเนิดเป๋นคน ว่าสันนั้นแต๊ดีหลี อิตานิ ปัสสันตา บัดนี้นา ก็มาเล็งหันยังหลวงป้อต้านพระครูพิพัฒนกิจโกศล ผู้ตี้ได้เถิงแก่มรณภาพไปแล้วเล่า จักได้เล่าอดีตา อดีตะเดิมมา ประวัติแห่งหลวงป้อต้านพระครูพิพัฒนกิจโกศลนั้นนา นามเดิมจื้อว่าเจริญหรือหมื่น นามสกุลหน่อคำ เกิดเมื่อวันตี้ 19 มกราคม พุทธศักราช 2487 ได้บรรพชา เมื่ออายุได้ 13 ปี๋ เมื่อวันตี้ 14 เมษายน 2499 ณ วัดบ้านดง ตำบลบ้านแม่ อำเภอสันป่าตอง จังหวัดเจียงใหม่ โดยมีต้านพระครูดวงทิพย์ อินทจักโข วัดกิ่วแลหลวง เป๋นพระอุปัชฌาย์อาจารย์ ได้ทำก๋านศึกษาเล่าเรียนทั้งแผนกบาลีสามัญ ปริยัติธรรมสามัญ ศึกษาจ๋นได้จบนักธรรมตรีโทเอกผ่านมา ได้เจริญวัยเถิง ได้ทำก๋านอุปสัมปทาเปกขะ เมื่ออายุได้ 22 ปี๋ เมื่อวันตี้ 16 มิถุนายน พุทธศักราช 2508 ณ พัทธสีมา วัดบ้านเปียง ตำบลบ้านแม่ อำเภอสันป่าตอง จังหวัดเจียงใหม่ มีพระอุปัชฌาย์อาจารย์ คือต้านพระครูอาภรณ์ศาสนกิจ ดวงทิพย์ อินทจักโข เป๋นพระอุปัชฌาย์อาจารย์ มีต้านเจ้าพระอธิการบุญปัน ธรรมปัญโญ วัดร่องขุ่นนั้นเล่า เป๋นพระกรรมวาจาจารย์ มีต้านพระคำ ติสสะวัณโณ หรือต้านพระครูธรรมชยาภรณ์ วัดธรรมชัยบ้านแม่นั้นเล่า เป๋นพระอนุสาวนาจารย์ หัวตานหางลาน ได้ทำก๋านอุปสัมปทาเปกขะ เป๋นพระภิกขุ ได้เจริญมาในพระพุทธศาสนา ได้สร้างคุณงามความดีจ๋นได้ฮับแต่งตั้งเป๋นเจ้าอาวาสวัดบ้านดง เมื่อวันตี้ 1 ตุลาคม พุทธศักราช 2513 ได้สร้างเสนาสนะและคุณงามความดี จ๋นได้ฮับพระราชทาน เป๋นพระครูสัญญาบัตร ตี้พระครูพิพัฒนกิจโกศล ได้เจริญรุ่งเรืองไลในบวรพระพุทธศาสนา ได้ฮับพระบัญชาเป๋นพระอุปัชฌาย์เมื่อวันตี้ 2 กุมภาพันธ์ พุทธศักราช 2547 ได้ฮับก๋านแต่งตั้งเป๋นเจ้าคณะตำบลบ้านแม้ เขต 1 เมื่อวันตี้ 1 ตุลาคม พุทธศักราช 2544 จากนั้นนาหลวงป้อต้านพระครูพิพัฒนกิจโกศล ได้ฮับพระบัญชาจากสมเด็จพระสังฆราชสกลมหาสังฆปรินายก เปื้อได้เป๋นตี้ปรึกษาเจ้าคณะตำบลบ้านแม้ เมื่อวันตี้ 10 กรกฎาคม 2567 ตี้ผ่านมา ชราธิธัมโม มรณะอนาติโต เฮาต้านตังหลายนั้นมีความเฒ่าชะแล แก่ชรานั้นเป๋นธรรมดา บ่มีใผจักล่วงป๊นไปได้ มรณะอนาติโตนั้น คนเฮาต้านตังหลาย ก็มีความเถิงแก่มรณกรรม เป๋นธรรมดา บ่มีใผจักล่วงป๊นไปได้ มาจ๋นเถิงวันจันทร์ตี้ 15 มิถุนายน 2569 หลวงป้อต้านพระครูพิพัฒนกิจโกศล ตุ๊ลุงหมื่นเฮานั้น ก็ได้เถิงแก่มรณภาพโดยอาก๋านอันสงบ เมื่อเวลา 13 นาฬิกา 13 นาที ณ กุฏิวัดบ้านดง ตลอดนั้นมาตุ๊ลุงนั้นนาก็ได้ลาละไว้ยังวิหารศาลากุฏิสงฆ์โฮงหลวง ศรัทธาวัดบ้านดงกู้หลังคาเฮือนก็น้ำต๋าปังอาบนา บ่มีแล้วนาตุ๊ลุง หลวงป้อต้านพระครูพิพัฒนกิจโกศล อันเป๋นตี้ไหว้ตี้ซาตี้สักการะปู๋จา แก่ศรัทธาวัดบ้านดงก็จึงได้ปากั๋นนำสรีระสังขารธรรมแห่งต้านเจ้านั้นได้ขึ้นตั้งไว้บนวิหาร ได้ฮับพระราชทานพระมหากรุณาธิคุณจากสมเด็จบรมพิตรราชสมภารพระองค์ ผู้ทรงพระคุณอันประเสริฐ พระบาทสมเด็จพระเจ้าอยู่หัว ได้ทรงพระกรุณาโปรดพระราชทานน้ำหลวงสรงศพ พระราชทานหีบเชิงชายอันเป๋นเครื่องประกอบเกียรติยศ ยังสรีระสังขารธรรมแห่งหลวงป้อต้านพระครูพิพัฒนกิจโกศล อันเป๋นตี้เชิดชูคุณงามความดี ศีลธรรมกรรมฐาน ได้ตั้งบำเพ็ญกุศล ณ วิหารแห่งวัดบ้านดง เป๋นจ๋ำนวนเวลา 7 คืนผ่านป๊นมาบัดนี้นา เถิงเวลาสมัยกาลได้กระทำบุญทักษิณานุปทาน นกิจในโอกาสสัตตมวาร สมควรแก่กาลเวลา จะได้พักก๋านบำเพ็ญกุศลหื้อปี้น้องศรัทธาแห่งวัดบ้านดงบ้านแม ฐานันตระตัตตินี หื้อได้สว่างจิตสว่างใจ๋เป๋นสักชั่วระยะเวลานึ่ง ก่อนตี้จะได้ประกอบพิธีก๋านพระราชทานเพลิงศพในอนาคตกาลบัดนี้นา จึงได้โอกาสอาราธนายังพระมหาเถรานุเถระเจ้า ได้โปรดเมตต๋าในก๋านสวดพระพุทธมนต์ธรรมนิยามสูตร ก็ได้ปริปุณณังบัวละมวลเรียบร้อยแล้ว บัดนี้นาเจ้าสมณะศรัทธาและมูลศรัทธาเฮาเจ้าข้าตังหลาย ก็จึงได้ปากั๋นสนงขงขวายตกแต่งแป๋งพร้อมน้อมนำมา ยังตุปบุปผาราจา ดวงดอกข้าวตอกดอกไม้ลำเตียน อันเป๋นก่อนนาน้ำตาล บ่เต้าแต่นั้นก็จึงได้ปากั๋นน้อมนำมา ยังจตุปัจจัยไตยวัตถุตาน เครื่องไตยตานภัตตาหาร ตังมวลฝูงนี้ได้ถาปนาตังยองไว้ส่องนายังผจิราชไลย รัตนะผ่านแผ้วผะแก้วเจ้าตังสามประก๋าน เปื้อจักได้น้อมถวายเป๋นตาน ในติฆากาละวันนี้ว่าสันนั้นแต๊ดีหลี บัดนี้นาเจ้าสมณะศรัทธาและมูลศรัทธาข้าเจ้าตังหลาย ขอโอกาสอังคารอาราธนายังผจิราชไลยแก้วเจ้าตังสามประก๋าน มีองค์พระสรีสัพพัญญูพระพุทธเจ้า พระสัทธรรมเจ้า และพระสังฆเจ้า เป๋นเก๊าเป๋นประธาน จุ่งได้มีธรรมเมตตา ไหวนาอินดูคุณา ฮับเอายังจตุปัจจัยไตรยวัตถุตาน ข้าวน้ำโภชนะอาหาร ตี้เจ้าสมณะศรัทธาและมูลศรัทธาอันได้เอ่ยนามมาแล้วก็ดี บ่ได้เอ่ยนามมาแล้วก็ดี จักได้น้อมนำมาถวายเป๋นตาน เปื้อตี้จักได้อุทิศพละนาบุญส่วนกุศลบุญกิ๋นบุญตานตังหลาย มวลฝูงนี้จุ่งได้ไปจุจอดลอดเถิงเติงยังทิพยวิญญาณแห่งหลวงป้อ ต้านพระครูพิพัฒนกิจโกศล อดีตตี้ปรึกษา เจ้าคณะตำบลบ้านแม เขต 1 อดีตเจ้าอารามาธิปติ แห่งวัดบ้านดง ผู้ตี้ได้เถิงแก่มรณภาพ จากโลกนี้ไปสู่ปรโลกภายภาคหน้า มาดแม่นว่าทิพยวิญญาณ แห่งหลวงป้อต้านเจ้าพระครูพิพัฒนกิจโกศล อยู่ตี้ไก๋ตี้ไก๋สุดวิสัยไปบ่ฮอด ก็ขออัญเจิญเอายังแก้วยอดมเหสักคาเตวบุตรเตวดา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง ต๋นมีเตจะฤทธีอำนาจ จุ่งได้นำเอาข่าวสารก๋านกุศลบุญกิ๋นบุญตานตี้เจ้าสมณะศรัทธาและมูลศรัทธา เฮาเจ้าข้าตังหลายจักได้หลั่งน้ำหยาดหมายตานในติฆากาละวันนี้นั้นเล่า จุ่งได้ไปบอกกล่าว หื้อทิพยวิญญาณแห่งหลวงป้อต้านพระคุณเจ้าจุ่งได้มาปัตตาอนุโมทนาตานบุญกิ๋นบุญตาน เยียะนี้ไปรอดเมื่อเจ๊าก็ขอจุ่งได้เป๋นดั่งข้าวงาย ไปรอดยามขวายจุ่งได้เป๋นดั่งแพพันแผ่นผ้า ไปรอดยามลุนเมื่อลาก็ขอเป๋นดั่งข้าวติ๊บน้ำติ๊บสิบประก๋าน เป๋นอลังก๋านอันผาเสริฐ บังเกิดเป๋นเกิดคำก๋ายฟ้า เป๋นสุวรรณนาวาสะเป๊าคำลำผาเสริฐ นำทิพยวิญญาณแห่งหลวงป้อต้านพระครูพิพัฒนกิจโกศลต๋นผาเสริฐ จุ่งได้ป๊นเสียจากตี้ยาก จุ่งได้พรากเสียจากตี้ตุ๊กข์ หื้อได้เถิงสุข คือเมืองแก้วยอดมหาเนรปาน สมกำมักกำผาถนา แห่งเจ้าสมณะศรัทธาและมูลศรัทธาเสี้ยงจุเยี่ยงจุประก๋าน โดยดั่งผู้ข้าจักได้ยกวานเวนเกณฑ์ตานต๋ามมคธภาษาบาลี จักกล่าวไปปายหน้านั้นจุ่งจักมี นะโมวิสุทธัง ทิพเวกายัง สวากขาตัง วิมลัง สัพพัง โตสัง ขะมันตุ โน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต มะตะกะภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ มะตะกะภัตตานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัญเจวะ มาตาปิตุ อาทีนัญจะ ญาตกานัง กาลตกานัง ทีฆรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย มตกภัตตาหาร พร้อมกับของอันเป็นบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย แด่พระสงฆ์ ขอพระสงฆ์โปรดรับมตกภัตตาหาร พร้อมกับของอันเป็นบริวารทั้งหลายเหล่านี้ เพื่อประโยชน์ เพื่อความสุข แก่ข้าพเจ้าทั้งหลาย และจงเป็นไปเพื่อหลวงพ่อพระครูพิพัฒนกิจโกศล ผู้มรณภาพล่วงลับไปแล้วด้วย ตลอดสิ้นกาลนานเทอญ สาธุ พระสงฆ์ในพิธี ต้านมีพระเดชพระคุณหลวงปู่ท่านเจ้าคุณพระมงคลวชิรานันท์ พร้อมกับคณะสงฆ์ทั้งปวง ทั้งบนอาสนสงฆ์และเก้าอี้รับรองในวิหาร ได้เปล่งวาจาสาธุการว่าสาธุ แปลว่าดีแล้ว โมทนากับคณะศรัทธาท่านเจ้าภาพ ได้น้อมถวายไทยธรรม จากนี้จะได้กราบอาราธนาและขอเรียนเชิญ ได้น้อมถวายเครื่องไทยธรรม ในเบื้องต้นน้อมถวายพระเจ้าพระธรรม เพื่อเป็นพุทธปูจา ธรรมปูจา กราบอาราธนาท่านอาจารย์ประสงค์ จันทปัญโญ รักษาการเจ้าอาวาสวัดบ้านดง ตำบลบ้านเมแห่งนี้ ในนามคณะศิษยานุศิษย์ คณะสงฆ์ได้น้อมถวายพระพุทธ พระเจ้า พระธรรม เพื่อเป็นพุทธปูจา ธรรมปูจาในเบื้องต้น ก่อนที่จะได้น้อมถวายแด่พระเจ้าพระสงฆ์ตามลำดับ จากนั้นขอเรียนเชิญท่านวาสนา บุญธรรมช่วย ท่านนายอำเภอสันป่าตอง ได้น้อมถวายไทยธรรมแด่พระเดชพระคุณหลวงปู่ท่านเจ้าคุณพระมงคลวชิรานันท์ ที่ปรึกษาเจ้าคณะภาค 7 วัดน้ำบ่อหลวงวนาราม จากนั้นเรียนเชิญท่านนายกเทศมนตรีตำบลบ้านแมนะครับ ท่านนายกรัตนากร กัญญาราช ได้น้อมถวายแด่หลวงพ่อท่านพระครูสุทธิญาณรังสี ที่ปรึกษาเจ้าคณะจังหวัดเชียงใหม่ วัดรังสีสุทธาราม เหล่าป่าฝาง อำเภอแม่วาง พระมหาเถระแห่งรูปหนึ่งในพิธีนะครับ จากนั้นเรียนเชิญพ่อกำนันพิเชษฐ์ ชัยวรรณครับ กำนันตำบลบ้านเม น้อมถวายแด่หลวงพ่อท่านพระครูสถิตธรรมาภินันท์ รักษาการเจ้าคณะอำเภอสันป่าตอง วัดอินทรวิชัยแม่คอง จากนั้นจะได้เรียนเชิญท่านเจ้าภาพ จะได้น้อมถวายไทยธรรมแด่พระสงฆ์ในพิธีตามลำดับนะครับ เชิญพ่อสงัด คุณแม่กาญจนา แก้วดี คุณธนิสร มันมิวาราช ท่านผู้อำนวยการทนง สายสอน พ่อลาจันทร์ ดวงคำฟู เรียนเชิญได้น้อมถวายได้เลยนะครับ คุณอังคาร คุณรุ่งนภา อาจารย์ชัชวาล อาจารย์สมพร ขวัญคง อาจารย์ยุพา ขวัญคง คุณณัฐพล ปิ่นทอง เรียนเชิญได้เลยนะครับ ด้านบนวิหาร เจ้าหน้าที่ได้ดูแลนะครับ ท่านแขกผู้มีเกียรติด้วยนะครับ ตัวแทนคณะศรัทธาหมวดที่ 1 บ้านดงนะครับ คุณนิรันดร์ คุณยุพิน ทันใจ คุณจิตรา หน่อคำ คุณวิไลพันธ์ วงศ์วรรณา แม่ทองพิมพ์ วงศ์สุวรรณ อาจารย์เรืองเนตร อาจารย์เพ็ญจันทร์ พลอยแดง สท.พาน คุณอรพิน บุญเป็ง ป้อหนานสมศักดิ์ แม่จันแก้ว หน่อคำ พ่อเงิน แม่แสงคำ ศรีอนันต์ คุณทวิน คุณแสวง หน่อคำ แม่ศรีเปียงใจ แม่ทองอินทร์สุวรรณ ป้อหลวงคำมูล แม่หลวงวันดีสุขสงวน อาจารย์จิรพงษ์ ธนัญชัย พระใบฎีกา ณรุ่ง ปัญญาวโร ขอบใจ๋นะครับ ขออภัยนะครับ คุณอนุพงษ์ สมรินทร์ ตั๋วแทนคณะศรัทธาหมวด 8 บ้านดง ร้อยตำรวจเอกกิตติชัย อาจารย์มยุรี โชติกิติ พ่อคำจันทร์ มูลสวัสดิ์ พ่อสมเดช แม่ตวน เครือพึ่ง อาจารย์พิมพันธ์ เจริญสุข คุณอรัญญา ศรีคำซาว ร้านชมพูนุช เรียนเชิญได้น้อมถวายไทยธรรมด้านบนวิหารนะครับ ล้วนเป๋นคณะท่านเจ้าภาพ ผู้มีความศรัทธา รับเป๋นเจ้าภาพเครื่องไทยธรรม วันนี้เป๋นก๋วยตี๋นจ๊างแบบโบราณล้านนา ได้ใส่ยังเครื่องกิ๋นครัวตานนะครับ เป๋นเครื่องอุปโภคบริโภคต๋ามธรรมเนียมบ่าเก่า ในก๋านบำเพ็ญกุศล ได้น้อมถวายเครื่องไทยธรรมแด่พระสงฆ์ในพิธี จะได้โปรดเมตตารับทักษิณานุประทาน น้อมอุทิศถวายแด่หลวงพ่อท่านพระครูพิพัฒนกิจโกศล ในก๋านประกอบพิธีบำเพ็ญกุศลในวันนี้ น้อมถวายเรียบร้อย เรียนเชิญที่รับรองเดิมนะครับเน้อ เตรียมที่กรวดน้ำให้เรียบร้อย เอาน้ำยาเข้ามาตังในตวยเน้อ เจ้าหน้าที่ เอาน้ำยาถวายท่านรักษาการเจ้าอาวาสตวยนะครับ ก่อนอื่นที่จะรับปอนก็ขออนุโมทนา แสดงความเสียใจไว้อาลัยตุ๊ลุงเจริญ เนื่องจากว่าพระครูวิวัฒนกิจโกศล พระครูเจริญ แล้วก็เรียกจื้อเล่นว่าพระครูหมึก หลวงตามาเป๋นรองเจ้าคณะอำเภอสันป่าตอง ท่านทั้งหลายเหล่านี้ก็ดูแลวัดวาศาสนามาก่อน สมัยก่อนจะฮู้จักพุทธเจ้าจริงจังคือแม่สองต๋น ตุ๊ลุงเลิศบ้านหลง ตุ๊ลุงใจ๋ ลาวบ่าฝางเนี่ย รุ่นก่อน ดูประวัติพระครูเจริญนี่ เปิ้นบวชเป๋นเณร 2499 เนาะ 99 ปี๋หลวงตาเป๊ะเป๋นตุ๊เจ้า แต่แล้วเปิ้นอายุน้อยกว่าหลวงตานี่ 20 ปี๋ แล้วต๋อนนั้นพระครูดวงทิพย์ อินทราชโก ต๋อนนั้นยังบ่เป๋นสัญญาบัตรครูบากิรหลวง เจ้าอธิการดวงทิพย์ อินทราชโก ต๋อนนั้นพระครูเจริญบวชเป๋นเณร ต๋อนเป๊ะเป๋นตุ๊เจ้า พระครูกิรหลวงมานี่ได้เลื่อนสมณศักดิ์เป๋นพระครูอาทรศาสนกิจนะ ไม่ใช่ ไม่ใช่นะ พระครูอาทรศาสนกิจ ศาสนุปการ เจ้าคณะอำเภอสันป่าตอง ต๋ำแหน่งเปิ้น แล้วก็มาเป๊ะตุ๊ลุงเจริญ มีหลวงปู่พระเจ้าบุญปัดวัดหนองคุ้ง เป๋นกรรมวาจาจารย์ มีพระครูคำ ติสสวรรณโณ หรือพระครูธรรมเจจพร อดีตรองเจ้าคณะอำเภอสันป่าตอง ยกให้อาตมาเป๋นเจ้าคณะอำเภอ เป๋นอนุสาวนาจารย์ ตุ๊ลุงหมื่นนี่เป๋นพระตี้มีความขยันหมั่นเพียร ทุกเจ๊าประมาณ 6 โมงป๋าย จะถือสลาก จะถือยู้ แต่งต้นไม้ แต่งต้นข่อย แต่งต้นชา มียู้ มีสลาก กู้เจ๊า กู้เจ๊า ก็อยู่วัดนี้ เฝ้าวัดนี้ 50 กว่าปี๋ บ่ใจ้ว่า 2 วันนะ 50 กว่าปี๋อยู่เนี่ย จ๋นแก่จ๋นเฒ่าจ๋นชรา เป๋นอันฮู้จักกั๋นว่าตุ๊ลุงเลิน ตุ๊ลุงเลิน ในยุคก่อน ในยุคตี้บ่มีไฟฟ้า ยุคบ่มีน้ำประปา ได้ตะเกียงกลมนะ ได้น้ำมันก๊าซ ยุคนั้น แต่เดี๋ยวมันก็ย้อน บ้านเมืองมันเปลี่ยนแปลง บ้านเมืองมันเจริญ ก็ย้อนน่ะ ล่าสุด เมื่อวันตี้ 18 กรกฎาคม 58 ท่านอดีตท่านอำเภอก็นำหลวงอาตมาภาพ นิมนต์พระสงฆ์ตังหลายตี้เป๋นพระครูสัญญาบัตรทั้งหมด มาร่วมงานพระราชพิธี ร่วมงานเฉลิมพระชนมพรรษาในหลวงรัชกาลตี้ 10 เมื่อวันตี้ 28 กรกฎาคม 2457 เผลอแป๊บเดียวหายไปสี่ต๋น พระครูสัญญาบัตรแก่ๆ เริ่มจากพระครูอุ่นวัดหงส์บัว อัฏฐกิจธร องค์ตี้หนึ่งไปก่อน องค์ตี้สองพระครูวีระปุณณเขต วัดปะนาด วัดสันทรายมูลไปแล้ว องค์ตี้สามมีพระครูมงคลนิมิต ครูบามูลวัด มงคลวัดบ้านควน มงคลนิมิต นครหลวงไปแล้ว องค์ตี้สี่ พระครูเจริญ วิวัฒนกิจโกศล อันดับสี่ ไปกั๋นตั๋วสี่ติ๊ดนะครับ หมดแล้วเนาะ เหนือใต้ตกออกหมด ต๋ายกั๋นนะสี่ต๋น ขอหื้อนิมิตหมาย ท่านต๋ายจากไปแล้ว ขอธาตุทั้งสี่ของพระสงฆ์ก็ดี ของญาติโยมก็ดี ดินน้ำลมไฟ คือแข็งแรง คือมั่นคง มีอายุ มีพระสงฆ์มีอายุยืน ญาติบ้านมีอายุยืน อยู่กั๋น อย่างใดก็จะเข้าพรรษา ก็ขอทุกผู้ทุกคน อย่าได้เจ็บ อย่าได้เป๋น อย่าได้ป่วย อย่าได้ไข้ ให้อยู่เข้าพรรษาดีงาม ช่วงนี้วันนี้ก็เจ้าบ้านก็ไปกั๋นหลายราย หลายราย ให้ตุ๊เจ้าตังหลาย พระสงฆ์ตังหลายนิมนต์มา บ้างก็ไปติดงานขาวดำตี้บ้านเปิ้น วัดเปิ้น มาบ่ได้ก็มี บ่ใจ้ตุ๊ลุงเอาต๋นเดียว ตุ๊อื่นก็มีกั๋นหมด แล้วก็บทสวดตี้ท่านพระครูสถิตธรรมทินนำแนะนำสวด ยะถา วิเสนา วิปุลา นะภัง อะหัจจะ ปะปะตา เป๋นต้น เปิ้นบอกว่าภูเขาศิลาแท่งทึบ สูงเสียดฟ้า สี่ม่อน สี่ม่อนทั้งสี่ทิศ บดขยี้มาพร้อมกั๋นหมด เอาสัตว์ตังหลาย มนุษย์เป๋นต้น จะต้องแก่ จะต้องเจ็บ จะต้องต๋ายไปในตี้สุด เขาสี่ลูกทั้งสี่ทิศ บดขยี้มา กิ้งมาทับ บ่มีใผรอดสักคนนะ ตุ๊เจ้าก็ดี จาวบ้านก็ดี มีเถิงเจ้าฟ้ามหากษัตริย์ กองทัพเรือ ทัพม้า กองทัพรบ กองทัพเรือ เห็นตี๋นช้างม้าวัวควายสัตว์ตังหลายอยู่ในโลก บ่รอดสักคน บดขยี้แหลกกั๋นหมด อันนี้ในตี้สุดคือความเกิดแก่เจ็บต๋าย มันเป๋นของตี้แก้บ่ได้ เป๋นจะจ้วยเหลือบ่ได้ แต่อย่างใดก็ต๋าม เมื่อเกิดเป๋นมนุษย์ เปิ้นว่า ใฝ่ให้รู้ ดูให้เห็น สร้างให้เป๋น นะ เป๋นประจักษ์นะ ใฝ่ให้รู้ได้เห็น สร้างให้เป๋น ได้เป๋นประจักษ์ ตุ๊ลุงอู้เนี่ย ใฝ่รู้ ใฝ่เห็น สร้างก็เป๋น เป๋นสักขีพยานนะ มีวิหาร มีกุฏิ มีศาลาการเปรียญ มีโบสถ์ ตี้นี่ครบ ช่วงนี้อายุ 50 กว่าปี๋ ราชก๋านเปิ้นอยู่สัก 4 ปี๋แล้วเปิ้นย้าย อันนี้อยู่มา 50 กว่าปี๋ มันรอดนับบ่ถ้วน ฉะนั้นก็ขอความดีตี้ตุ๊ลุงเลิน พระครูวิพัฒนกิจกุศล ได้กระทำ ได้บำเพ็ญ ได้เสียสละ ตั้งเป๋นสามเณร เป๋นตุ๊เจ้า เป๋นพระครูสัญญาบัตร เป๋นเจ้าอาวาส เฝ้าวัดวาศาสนา จนกว่าหมดอายุขัย ก็ขอคุณงามความดีตี้ตุ๊ลุงเจริญ พระครูวิพัฒนกิจกุศล ได้กระทำ ได้บำเพ็ญ ได้สร้างมาแก่พระพุทธศาสนา ในเขตปกครองคณะสงฆ์ตำบลบ้านแมก็ดี ในเขตอำเภอสันป่าตองก็ดี พระสงฆ์ตังหลาย ในโดยเฉพาะพระสงฆ์เจ้าคณะตำบลตังหลาย 18 ตำบลก็ดี 11 บ้านเมืองก็ดี ตุ๊ลุงมีส่วนได้จ้วย ได้ดูแล ได้รักษา ได้ประกอบคุณงามความดี งานประมาทบ่ได้ วันนี้สุดสังขารร่างกายนั้นไปอยู่ได้แค่นี้ อายุ 80 กว่า ก็อ่อนกว่าหลวงต๋าไป 20 ปี๋ แต่แซงคิวไว้ก่อนนะ แซงคิวหลวงต๋าไปหลายๆ ก็ขอ ลุล่วงไปอยู่ในภพภูมิตี้เจริญ ตี้เจริญในภพภูมินั้นๆ แม้นว่าอยู่ตี้ไหนแห่งใดก็ดี อยู่ในวัดวาศาสนาก็ดี บุญบารมี ขอส่งผู้เรียนหันเถิงเจ้าอาวาสองค์รักษาการก็ดี ศรัทธาญาติโยมก็ดี เจ้าคณะตำบลก็ดี ศรัทธาทุกหลังคาเรือนก็ดี ตี้ได้ร่วมกิ๋นร่วมตานใส่บาตรลุล่วงมาตั้งแต่เป๋นเณรตุ๊เจ้า หลายรุ่นหลายสมัยด้วยกั๋น ก็ขอความดีตังหลายตังปวงนั้น จงเป๋นธรรมะ เป๋นเดชะ เป๋นภวปัจจัย เป๋นบุญ เป๋นกุศล ปกป้องผู้คนประสงค์ ขึ้นราชการเป๋นหัวหน้า เป๋นเกล้า เป๋นประธาน ท่านนายกเทศบาลก็ดี กำนันผู้ใหญ่บ้าน ข้าราชการทุกส่วน พ่อค้าประชาชน ทุกหมู่เหล่า แล้วก็ศรัทธาชาวบ้านทุกหลังคาเรือน หนุ่มน้อยชายหญิงทุกคนก็มีความร่มเย็นเป๋นสุข ตุ๊ลุงจากไปก็เป๋นมรณานุสติ ขอเฮาทุกคนได้มีความหมั่น มีความขยันอดทนหมั่นเพียร เหมือนตุ๊ลุงเจริญ คือพระครูวิพัฒนกิจกุศลด้วยกั๋นทุกผู้ทุกคน ต่อไปเปิ้นตั้งใจ๋รับพรเน่อ สาธุ สาธุชนได้กรวดน้ำรับพรพระเดชพระคุณ อาจจะได้เมตตาได้นำพระสงฆ์ไปอนุโมทนา ณ กาลบัดนี้ครับ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโต โอ้ อย่าน้ำ เปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา โย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ทัสสิเม อะกาสิเม ญาติมิตตา สะขา จะ เม เปตานัง ทักขิณัง ทัชฌา ปุพเพ กะตะมะนุสสะรัง นะหิ รุณณัง วา โสโก วา ยา วัญญา ปะริเทวะนา นะตัง เปตานะมัฏฐายะ เอวัง ติฏฐันติ ญา ทานะโส อุปกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต ปิ ตานะปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ภะวะตุ สัพ พะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต สาธุ สำรวมจิตเจริญจิตตภาวนาเป๋นเวลาอันสมควรปฏิบัติ โดยพร้อมเพรียงกั๋น ณ โอกาสนี้ครับ ปอควรแก่เวลา แผ่เมตต๋าแบบพื้นเมืองสืบไป อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิทัง สีลา มัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิทัง ภาวะนา นิพพานะปัจจะโย โหตุ โน นิจจัง ยังกิญจิ กุสะลัง กะตัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุ ตุ โหนตุ เย เตวา อัสสมิง ฐาเน อะธิคะตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตานัง สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุจจัน สัพเพ ญาตะกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อะญาตะกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ปิสา สัพเพ ยักขา เปตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ นักขัตตา สุขิตา ตุ ทุกขา ปะมุจจันตุ สัพเพ เตวา สุขิตา โหนตุ ปะมุจจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพพะสัมปัตตินัง สะมิชฌันตุ โว วันทามิ พุทธัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันทา ธัมมัง สัพพัง เมโตสัง ขะมะทะ เม ภันเต วันทามิ สังฆัง สัพพัง เมโตสัง ขะมะทะ เม ภันเต วันทามิ คาโล ปัชชาอาจาริเย สัพพัง เมโตสัง ขะมะทะ เม ภันเต วันตามิ กัมมัฏฐานัง สัพพัง เม โทสัง ขะมัฏฐะเม เต วันตามิ อาราเม พัทธาสีมายัง สัพพัง เม โทสัง ขะมัฏฐะเม ภันเต วันตามิ เจติยัง สัพพัง สัพพัฏฐาเนสุ ติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธะรูปัง สักการัง ทานาคะโลเก เตวะโลเก พรหมะโลเก จัมพูทีเป ลัง ทีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาตุโย เจติยัง กันทะกุฏิง จตุราสีติสหัสเส มะคันเท สัพเพสังปาทะ เจติยัง อะหัง วันตามิ สัพพะโส วันตาพระมหาเถระในพิธี ซึ่งในวันนี้อันมีพระเดชพระคุณหลวงปู่ท่านเจ้าคุณพระมงคลวชิรานันท์ ที่ปรึกษาเจ้าคณะภาค 7 เป๋นต้นเป๋นประธานสืบไปนะครับ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะถะเม ภันเต มะยา ตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา ตัง ปุญญัง ไมหัง ทาทัพพัง สาธุ สาธุ อะนุโมทามิ กายกัมมัง วจีกัมมัง มโนกัมมัง สัญญิจจะโทสัง อสัญญิจจะโทสัง ปะมาทะโทสัง สัพพังโทสัง ขะมันตุโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ พิธีก๋านในก๋านบำเพ็ญกุศลทักษิณานุประทานสัตตมวานในเบื้องต้น ได้น้อมอุทิศถวายแด่หลวงพ่อท่านพระครูพิพัฒนกิจโกศล อดีตที่ปรึกษาเจ้าคณะตำบลบ้านแม เขต 1 อดีตเจ้าอาวาสวัดบ้านดงนั้น ได้ประกอบพิธีกรรมบำเพ็ญกุศล ได้สำเร็จเสร็จสิ้นในเบื้องต้นนั้นเป๋นตี้เรียบร้อย จากนี้จะได้ประกอบพิธีก๋านในก๋านปิดศพ ในเบื้องต้นจะได้ทอดผ้าไตรบังสุกุล จ๋ำนวน 10 ไตร โดยจะได้แบ่งเป๋นสองชุด ชุดตี้นึ่งนั้นจ๋ำนวนห้าไตร จะได้กราบอาราธนาคณะสงฆ์อันเป๋นคณะศิษย์ในเขตตำบลบ้านแม เขต 1 และเขต 2 ในเขตปกครองคณะสงฆ์ อันเป๋นคณะศิษยานุศิษย์ได้ถวายงานในก๋านบำเพ็ญกุศล น้อมถวายแด่หลวงพ่อท่านพระครูพิพัฒนกิจโกศล ตลอดระยะเวลา 7 วันตี้ผ่านมานั้น โดยในรูปตี้นึ่งจะได้กราบอาราธนา ท่านพระครูโอภาสวรกิจ เจ้าคณะตำบลบ้านแม เขต 1 วัดกิ่วแลน้อย ได้เมตต๋าทอดผ้าไตรบังสุกุลไตรตี้นึ่ง รูปตี้สองนั้นกราบอาราธนาท่านพระครูอุเทนปัญญารังสี เจ้าคณะตำบลสันก๋าง วัดบ้านเปียง รูปตี้สามกราบอาราธนาท่านพระครูประภัสรวรกิจ เจ้าอาวาสวัดท่าเดื่อ ประธาน อบต. ตำบลบ้านแมนะครับ รูปตี้สี่ ท่านพระครูใบฎีกา ณรุ่ง ปัญญาวโร เจ้าอาวาสวัดธรรมชัย และรูปตี้ห้านั้น กราบอาราธนาท่านพระอธิการเสน่ห์ สันตจิตโต เจ้าอาวาสวัดท่าเดื่อส้มสุข ห้ารูปนะครับ ในนามคณะศิษย์ ได้น้อมจิตอันเป๋นกุศล ได้ทอดผ้าไตรบังสุกุลน้อมอุทิศถวายแด่หลวงพ่อท่านพระครูพิพัฒนกิจโกศล จากนี้นั้นด้วยความเคารพขอกราบอาราธนาพระมหาเถระในพิธีจ๋ำนวนห้ารูปในชุดตี้นึ่งนะครับ อันประกอบด้วยพระเดชพระคุณท่านเจ้าคุณพระมงคลวชิรานันท์ ที่ปรึกษาเจ้าคณะภาค 7 วัดน้ำบ่อหลวงวนาราม รูปตี้สอง กราบอาราธนาท่านพระครูสุทธิญาณรังสี ที่ปรึกษาเจ้าคณะจังหวัดเชียงใหม่ วัดรังสีสุทธาราม รูปตี้สาม กราบอาราธนาท่านพระครูสิริวุฒิกร ที่ปรึกษาเจ้าคณะอำเภอสันป่าตอง วัดโรงวัว รูปตี้สี่ กราบอาราธนาท่านพระครูสถิตธรรมานันท์ รักษาการเจ้าคณะอำเภอสันป่าตอง วัดอินทวิชัยแม่ข่อง และรูปตี้ห้านั้น กราบอาราธนาท่านพระครูวิจิตรสุตตาภรณ์ รองเจ้าคณะอำเภอสันป่าตอง วัดป่าขุนหวาน พระมหาเถระทั้งห้ารูปได้โปรดเมตตาพิจารณาผ้าไตรบังสุกุลในพิธีครับ นมัสการขอบพระคุณในเมตตาพระมหาเถระทั้งห้ารูป ได้เมตตาพิจารณาผ้าไตรบังสุกุลในชุดตี้หนึ่งเป๋นตี้เรียบร้อย จากนี้จะได้ทอดผ้าไตรบังสุกุลในชุดตี้สอง จะได้กราบอาราธนาท่านพระคุณเจ้าและเรียนเชิญท่านผู้มีเกียรตินะครับ ดังมีรายนามดังต่อไปนี้ ท่านตี้หนึ่งนั้นกราบอาราธนาท่านพระอาจารย์ประสงค์ จันทปัญโญ รักษาการเจ้าอาวาสวัดบ้านดง ได้น้อมทอดผ้าไตรบังสุกุลไตรตี้หนึ่ง ท่านตี้สอง ขอเรียนเชิญท่านวาสนา บุญธรรมช่วย ท่านนายอำเภอสันป่าตอง ท่านตี้สาม เรียนเชิญท่านนายกรัตนาภรณ์ กัญญาราช ท่านนายกเทศมนตรีตำบลบ้านแม ท่านตี้สี่ เรียนเชิญพ่อกำนันพิเชษฐ์ ชัยวัน กำนันตำบลบ้านแม และท่านตี้ห้า พ่อหลวงสราวุธ มูลดง ท่านผู้ใหญ่บ้านบ้านดงนะครับ ในนามของคณะศิษย์ คณะสงฆ์ และคณะศรัทธา วันนี้ท่านรักษาการเจ้าอาวาส ท่านนายอำเภอ ท่านนายก ในนามของกรมการปกครองส่วนท้องที่และท้องถิ่น ชมรมกำนันผู้ใหญ่บ้าน ในนามของคณะศิษย์ในหลวงพ่อท่านพระครูพิพัฒนกิจโกศล ผู้มรณภาพ ได้น้อมทอดผ้าไตรบังสุกุลอุทิศถวายเป๋นกุศลแด่หลวงพ่อผู้มรณภาพไปแล้ว จากนี้นั้นด้วยความเคารพกราบอาราธนาพระสงฆ์ในชุดตี้สองนะครับ จำนวนห้ารูป อันประกอบด้วยรูปตี้หนึ่ง ท่านพระครูวิสารธรรมานุยุต เจ้าคณะตำบลยุวา วัดมะกำตอง ท่านพระครูไพจิตรปัญญาภิรัตน์ วัดทุ่งเกี๋ยง ท่านพระครูประภัสปัญญากร เจ้าอาวาสวัดบ้านดง และท่านพระครูกัลยาณกิจภิรัตน์ เจ้าอาวาสวัดท่าตุ้ม อำเภอป่าซาง ท่านพระครูอดุลบวรรัตน์ เจ้าอาวาสวัดท่าโป่ง ได้เมตตาพิจารณาผ้าไตรบังสุกุลครับ และแหมรูปนึ่งนั้นกราบอาราธนาท่านพระปลัดสิทธิ สิทธิปัญโญนะครับ เจ้าอาวาสวัดหนองคุ้ง ได้โปรดเมตตาพิจารณาผ้าไตรบังสุกุลในชุดนี้ครับ ทำเวลาหน่อยก็ช้า นมัสการขอบพระคุณพระสงฆ์ในชุดตี้สองทั้งห้ารูป ได้เมตตาพิจารณาผ้าไตรบังสุกุลเป๋นตี้เรียบร้อย จากนี้เจ้าหน้าที่จะได้เก็บผ้าปูสโยง ซึ่งได้ปูลาดไว้นะครับ ตี้บนโต๊ะประกอบพิธี บอกลูกศิษย์ที่เขามารับสั่ง เวลามันไม่ได้มี จากนี้จะได้กราบอาราธนาคณะสงฆ์ในตำบลบ้านแม เขต 1 และเขต 2 รักษาการท่านเจ้าอาวาส ผู้ตี้จะได้สืบวัตรแตนมาจากหลวงพ่อท่านพระครูพิพัฒนกิจโกศล พระภิกษุสงฆ์สามเณร ผู้มีพรรษายุกาลต่ำกว่าหลวงพ่อท่านพระครูพิพัฒนกิจโกศล ซึ่งหลวงพ่อนั้นเป๋นพระมหาเถระรัตตัญญู เป๋นพระมหาเถระตี้มีอาวุโส ในเขตตำบลบ้านแมและอำเภอสันป่าตอง ในโอกาสนี้จะได้ขอสุมาคารวะสรีระสังขารธรรมก่อนก๋านปิดศพ ก๋านบำเพ็ญกุศลทักษิณานุประทาน ได้กระทำบำเพ็ญอุทิศแล้วครบถ้วนโดยประการทั้งปวง บัดนี้จะได้ขอสุมาคารวะยังสรีระสังขารธรรมของหลวงพ่อ มา แม้นว่าสมณะศรัทธาและมูลศรัทธา ได้ประมาทะด้วยก๋าย ด้วยวาจาและใจ๋ ได้ตั้งใจ๋ก็ดี บ่ได้ตั้งใจ๋ก็ดี ได้ประมาทพลาดพลั้ง พระภิกขุสงฆ์สามเณรเจ้าหน้าที่ ได้ข้ามก๋ายยังสรีระสังขารธรรม เป๋นประมาทกรรมอันบ่ดีบ่งาม ก็ขอหลวงพ่อท่านพระครูพิพัฒนกิจโกศล จงได้อดโต้ษหื้อหาย ก๋ายเป๋นอโหสิกรรม วัดวาพระพุทธศาสนา วัดบ้านดง ตำบลบ้านแมนี้ ขอหลวงพ่อจงได้ป๋งวัดป๋งวากิจก๋านพระศาสนา หื้อท่านพระอาจารย์ประสงค์ จันทปัญโญ ผู้ตี้จะได้สืบวัดแตนวา ผลไม้ลูกส้มของหวาน ต้นไม้ต้นตอกกุฏิสงฆ์ สิ่งอันใดตี้หลวงพ่อได้เกยสร้างเกยแป๋ง ยังเสนาสนะถาวรวัตถุ ก็ขอหลวงพ่อจงได้สิ้นห่วงสิ้นอาลัย อย่าได้ห่วงข้องอะไร ในสิ่งต่างๆ ตี้หลวงพ่อได้เกยสร้าง ตั้งแต่นี้ต่อไปขอทิพยวิญญาณของหลวงพ่อท่านพระครูพิพัฒนกิจโกศล จงได้ไปสู่สุคติสัมปรายภพ เถิงเมืองแก้วยอดมหาเนรปาน ได้ปัตตาอนุโมทนาตานยังบุญกิ๋นบุญตานตี้เจ้าสมณะศรัทธา และมูลศรัทธาคณะศิษย์ จะได้น้อมกระทำบำเพ็ญอันเป๋นทักษิณานุประทานกิจในอนาคตกาล อนิจจัง บ่เตี้ยงมั่นกายา ก๋ายเกิดกับพินาศเหี่ยงความ ต๋ายเป๋นเกิดก๋ายมา ผิดแผกไปเหย คือดังลมปัดน้ำ หอบแล้วตักแถม จาติก็จาตัง เป๋นคน เปียธิแผ่เต็มต๋น บ่มีอัน สงสารล่องเตียวหน แสนจะมืดเอ คือดังลมปัดน้ำ หอบแล้วตักแถม เสียงสาร เสียงแหบแห้ง โหยหา เสียงพิลาปเวทนา ฮ่ำไห้ เสียงศิษย์และศรัทธาวอนโศก เสียงญาติหิวโหดร้าย ทเวศวางโศกา อะหัง วันตามิ ศิรสา ขมะทะเม ภันเต สาธุ โอกาสะ ข้าแต่สรีระร่าง และจิตตะ และดวงวิญญาณของหลวงป้อต้านพระครูพิพัฒนกิจ กุศลอดีตาตี้ปรึกษา เจ้าคณะตำบลบ้านแม่เขต 1 อดีตเจ้าอารามาธิปติวัดบ้านดง บัดนี้นาโอกาสพิเศษมาเถิง ด้วยจิตคำนึ่งบ่ฮู้แล้วว่าหลวงป้อจักลาคาบแก้วออกจากอาวาส วัดบ้านดงฐานันตระตัดตินีไปต๋ามความจริงแห่งโลกว่าคนเฮานั้นนา ย่อมมีความเศร้าโศกเสมอกั๋น ย่อมปะกั๋นตัดตี้นั้น คือป่าจ๊าและแดนดงนา บัดนี้นาขอต้านเจ้าจะได้มีจิตใจ๋อาลัยใฝ่ห้อย ในอาวาสตังกุฏิศาลาบาทและวิหาร ตังลูกศิษย์ขะโยมพระน้อย ตังเหลนหลาน ห้อยน้อย ปูนห่วงอาลัย ตังมิตรสหายและห่วงใย ต้องจ๋ำพรากจากคณะศรัทธาผู้อุปัฏฐากวัดวาศาสนา ตังญาติกาปี้น้อง ขออย่าได้มีใจ๋ใฝ่ห้อยและอาลัย ประดาของปลูกลูกไม้ จักขอสืบสายไว้เป๋นสายธารตังกิจก๋านพระศาสนา ผู้อยู่ตังหลังจักได้จ้วยแนะกั๋นสร้างสืบสายยาวไว้ ดังกำผาถนาตี้ดังได้ตั้งใจ๋ไว้จุประก๋าน บัดนี้นาเจ้าสมณะศรัทธาและมูลศรัทธาจึงได้ตกแต่งน้อมนำมา ยังธูปเทียนดอกไม้ใส่ไว้เหนือขัน เปื้อจักมาขอสุมา ยังสรีระสังขารธรรมแห่งหลวงป้อต้านพระครูพิพัฒนกิจโกศล หากข้าพเจ้าตังหลายได้กระตำ ประสงค์เปิงควรด้วยกายกรรม วจีกรรม มโนกรรม จึงขอขมาลาโต้ษ ขอหลวงป้อได้โปรดอโหสิกรรม อย่าได้เป๋นนิวรณธรรมกรรมอันแก่งกล้า นั้นจุ่งจักมีเตี้ยงแต๊ดีหลีแลนา วันตามิ ภันเต สัพพัง ปะระ ตัง ขะมัตถะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาทัพพัง สาธุ สาธุ อนุโมทามิ ได้นำขันข้าวตอกดอกไม้น้ำขมิ้นส้มป่อย เข้าเกณฑ์ยังสรีระสังขารธรรมของหลวงป้อ ต้านพระครูพิพัฒนกิจโกศล คือหลวงป้อนั้นจะได้ห่วงข้องอาลัยยังวัดวาพระพุทธศาสนาทุกประก๋าน จากนี้กราบอาราธนาพระเดชพระคุณหลวงปู่ท่านเจ้าคุณพระมงคลวชิรานันท์ได้เมตต๋า ได้ดับเตียนเบื้องหน้าสรีระสังขารธรรม หลวงพ่อท่านพระครูสุทธิญาณรังสีได้เมตตาดับเตียนเป๋นตี้เรียบร้อยแล้ว นิมนต์คณะสงฆ์ได้ฉันภัตตาหารเพลตี้ศาลาทางด้านทิศเหนือนะครับ ขะโยมลูกศิษย์วัดโชเฟอร์ ท่านพระคุณเจ้าครูบาอาจ๋ารย์เอาไทยธรรมไปใส่รถ นิมนต์ท่านนายก เรียนเชิญท่านนายกนะครับ และท่านนายอำเภอนะ ไปเปิดโรงทานตี้ทางด้านทิศใต้วัดนะครับ นิมนต์คณะสงฆ์ฉันภัตตาหารเพลศาลาทิศเหนือ ขะโยมลูกศิษย์วัดโชเฟอร์ เอาไทยธรรมไปใส่รถเน้อ เพชรรุ่งนาฏราชส่งเตวดาได้เลย บัดนี้พิธีก๋าน ได้สำเร็จเสร็จสิ้น ได้กิ๋นตานน้อมอุทิศถวายแด่หลวงพ่อท่านพระครูพิพัฒนกิจโกศล ได้ดีงามเรียบร้อยบริบูรณ์ทุกประการแล้วนะครับ จากนี้ไปจะได้ทำบุญสัตตมวาร ปัญญาสมวาร 50 วัน สัตตมวาร 100 วัน ต๋ามโอกาสเวลาต่างๆ จนกว่าจะได้ประกอบพิธีพระราชทานเพลิงศพ สมเกียรติแด่หลวงพ่อท่านพระครูพิพัฒนกิจโกศล ในวาระสุดท้ายแห่งกำหนดนึ่ง วันนี้ไหว้สาขอบพระคุณเมตตาพระมหาเถระเจ้าคณะพระสังฆาธิการทุกรูปนะครับ ได้โปรดเมตตาในการประกอบพิธีในวันนี้ได้สำเร็จเสร็จสิ้นเป็นที่เรียบร้อยแล้ว ในนามคณะสงฆ์ตำบลบ้านแมงเขต 1 เขต 2 นะครับ โดยหลวงพ่อเจ้าคณะตำบลทั้งสองรูป ในนามประธานที่ปรึกษาการจัดงาน คณะสงฆ์ คณะศรัทธาวัดบ้านแมง วัดบ้านดง ตำบลบ้านแมงนั้น กราบนมัสการขอบพระคุณครูบาอาจารย์ทุกรูปทุกต๋นนะครับ นิมนต์ฉันภัตตาหารเพล ตี้บริเวณศาลาทางด้านทิศเหนือ วันนี้ขอบพระคุณทุกท่านนะครับ โรงทานก็จะเปิดบริการนั้นเน่อ เจิญพี่น้องศรัทธาผู้เฒ่าผู้แก่ ท่านแขกผู้มีเกียรติก็ออกมาออกศรัทธาทุกคนทุกท่าน ได้กิ๋นข้าวน้ำข้าวตอนด้วยกั๋นนะครับ วันนี้ขอบพระคุณทุกท่าน พิธีการได้สำเร็จเสร็จสิ้นโกลาหลแล้ว ขอบพระคุณครับ